హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ లక్ష్మి సింతు. నేను మీ లక్ష్మి. ఎలా ఉన్నారు? మీరంతా బాగున్నారా? కొత్తగా వర్షాలు అయితే పడుతున్నాయి. వర్షాకాలం అయితే వచ్చేసింది కదండి. ఈ కొత్తగా పడే వర్షంలో పిల్లలకైతే ఆడుకోవడానికి అస్సలు పంపించొద్దు. అలా పంపించినట్లయితే పిల్లలకి వెంటనే జలుబు, దగ్గు, జ్వరం విపరీతంగా వచ్చేస్తాయి. పిల్లలే కాదు, పెద్దలే కాదు, ఎవరైనా సరే కొత్తగా పడే వర్షంలో తడిచారంటే వెంటనే జలుబు, దగ్గు, జ్వరం వచ్చేస్తుంది అనమాట. ఈరోజు వీడియోలో పిల్లలకి, పెద్దలకి అందరికీ ఉపయోగపడే ఒక మంచి హోమ్ రెమెడీ చూపించబోతున్నాను. అది కూడా జలుబు, దగ్గు, జ్వరం తగ్గడానికి. వీడియో స్కిప్ చేయకుండా చూసి ట్రై చేయండి. ఫస్ట్ అయితే ఒక గిన్నె తీసుకొని అందులో ఒక గ్లాసు నీళ్ళని వేసుకోండి. ఆ తర్వాత ఒక గ్లాసు పాలను వేసుకోండి. ఈ రెండింటిని వేసుకున్న తర్వాత తులసి ఆకుల్ని తీసుకొని నీట్గా శుభ్రం చేసుకొని వేసుకోవాలి. చిన్నపిల్లలకైతే తులసి ఆకులు 4 నుంచి 5 వరకు వేసుకోవాలి, ఎక్కువగా వేసుకోకూడదు. అదే పెద్దవారైతే 10 నుంచి 12 వరకు వేసుకోవాలి. ఇలా తులసి ఆకులను వేసుకోవడం వల్ల జలుబు, దగ్గు తగ్గడానికి చాలా బాగా యూజ్ అవుతుంది. ఆ తర్వాత 1 టీ స్పూన్ వరకు వామును వేసుకోండి. పెద్దవారికైనా పిల్లలకైనా సరే వాము చాలా బాగా పనిచేస్తుంది. 1 టీ స్పూన్ వామును అయితే వేసుకోవచ్చు. వామును చేతిలో వేసుకొని బాగా నలిపి ఈ పాలలో వేసేయాలి. ఈ వాము తీసుకోవడం వల్ల పిల్లలకి కానీ పెద్దలకి కానీ జీర్ణశక్తి బాగా పెరుగుతుంది. అలాగే జలుబు, దగ్గు తగ్గడానికి కూడా బాగా యూజ్ అవుతుంది. తర్వాత ఒక 2 మిరియాలను తీసుకొని కచ్చపచ్చగా దంచి వేసుకోండి. మిరియాలు తీసుకోవడం వల్ల దగ్గు, గొంతు నొప్పి బాగా తగ్గుతుంది అనమాట. ఇలా వేసుకున్న తర్వాత ఈ గిన్నెని స్టవ్ పైన పెట్టేసుకొని మరిగించుకోవాలి. ఇలా పాలు సగం మరిగిన తర్వాత ఇందులోనే 1 ఇంచు అల్లం ముక్కను తీసుకొని నీట్గా శుభ్రం చేసుకొని కచ్చపచ్చగా దంచి వేసేసుకోండి. అల్లం తీసుకోవడం వల్ల దగ్గు తొందరగా తగ్గుతుంది అనమాట. అల్లం వేసుకున్న తర్వాత 1 పావు టీ స్పూన్ వరకు పసుపును కూడా వేసుకోండి. ఈ పసుపు వేసి మరిగించుకోవడం వల్ల పిల్లలకి, పెద్దలకి అందరికీ కూడా జలుబు, దగ్గు, జ్వరం లాంటివి తగ్గడానికి చాలా బాగా యూజ్ అవుతుందన్నమాట. ఇలా పసుపు వేసుకున్న తర్వాత మొత్తం కూడా బాగా మరిగించేసుకొని చిటికెడంటే చిటికెడు ఉప్పుని వేసేసుకోండి. ఈ ఉప్పు ఎందుకు వేస్తున్నాము అనేసి అంటే చిన్నపిల్లలకి కఫం వస్తుంది కదా, నోట్లో నుంచి నురగలాగా వస్తూ ఉంటుంది. ఆ నురగ తగ్గడానికి ఉప్పు వేసుకోవాలి. అలా పెద్దవాళ్ళు తాగినట్లయితే ఈ ఉప్పు వేసుకొని అవసరం లేదు. చిన్నపిల్లలకి దగ్గు వచ్చేటప్పుడు నొరగలాగా వస్తుంది కదా కఫము, అలా వచ్చిన వాళ్ళు ఉప్పు వేసుకోవాలి. ఇలా ఉప్పు వేసి మరిగించేసుకున్న తర్వాత ఇదంతా కూడా ఘాటుగా ఉంటుంది కాబట్టి నేను కొద్దిగా పటికి బెల్లాన్ని వేస్తున్నాను. పటికి బెల్లం వేయడం వల్ల కొద్దిగా స్వీట్గా అవుతుందన్నమాట. పాలు పిల్లలు తాగడానికి వీలుగా ఉంటుందని వేశాను. ఒకవేళ పెద్దవాళ్ళు తాగినట్లయితే కనుక ఈ పటికి బెల్లం వేయనవసరం లేదు. ఇలా మనము 1 గ్లాసు పాలు, 1 గ్లాసు నీళ్లు వేసుకున్నాం కదా, ఈ 2 కలిపి 1 గ్లాస్ అయ్యేంత వరకు, దగ్గర అయ్యేంత వరకు మరిగించుకొని ఫిల్టర్ చేసుకోవాలి. ఇలా ఫిల్టర్ చేసుకున్న తర్వాత మీకు కావాలనుకుంటే హనీ కూడా వేసుకోవచ్చు, లేదంటే డైరెక్ట్గా ఇలాగే తాగేయచ్చు అనమాట. వీటిని తాగడం వల్ల పిల్లలకి, పెద్దలకి అందరికీ కూడా ఈ కొత్త వర్షాల్లో వచ్చే జలుబు, దగ్గు, జ్వరం, కఫం ఇలాంటివన్నీ కూడా వెంటనే తగ్గిపోతాయి అన్నమాట. ఇదంతా కూడా నైట్ పడుకునేటప్పుడు తాగాలి. ఇలా తాగితేనే చక్కగా మనకి ఎలాంటి ప్రాబ్లం లేకుండా ఉంటాము. పిల్లలు కానీ పెద్దలు కానీ అందరికీ యూజ్ అవుతుంది. తప్పకుండా ట్రై చేసి ఎలా పనిచేసిందో కామెంట్ చేయండి. మరొక మంచి వీడియోతో మళ్ళీ కలుద్దాం. నచ్చితే లైక్ చేయండి ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసుకోండి. బాయ్.